자, 요 문제 29번. 이 문제 낸 친구는, 이 문제를 낸 사람은 솔직히 벡터에 대해서 잘 모르는 사람인 것 같아요. 29번에서 고난도가 되려면 이 문제를 내가 문제 풀면서 전한 게 나는 벡터라고 생각했어요. 벡터. 이해돼? 안 돼. 근데 이 선분인 거야. 아, 황당해. 아니면 이 px, 맞지? 벡터하고 qx 한 이 정도 나와줘야지 되는 문제인데, 사실. 네? 만약에 이렇게 보자. 요게 있었는데, 요게 p야. 아니, 요게 x야. 지금 이 문제랑 다른 문제를 하고 있습니다. 알겠니? 왜냐면, 이 선분은 잘 안 나와. 알겠니? 이런 게 나온단 말이야. 우리가 만약에 요렇게 됐다. OX. 맞아? OY. OX 더하기 OY는 어떻게 되니? 항상. 요거 평행사변형법에 의해서, 성질에 의해서 요 녀석의 가운데 점을 지나고 항상 이렇게 두 배가 되지. 네? 요 위에 점 하나를 Q라고 하자. 요 위에 점의 하나를 X라고 하면 PX 더하기 QX. 벡터다, 벡터. 인마의 뭐, 최소값은 무조건 요 두 개를 합성시키면 요 딱 가운데 점을 지납니다. 알겠니? 돼, 안 돼? 이 녀석의 크기. 돼? 그럼 어떻게 돼? 얘가 X가 여기 있으면 요렇게 해서 요렇게 요 길이의 두 배가 되겠지. 항상 요 점을 지나니까. 맞아? 돼, 안 돼? 그럼 요게 제일 짧으려면 어떻게 돼? X가 여기서 수직으로 내리면 요 길이가 제일 짧지. 근데 요 길이의 몇 배? 두 배 되는 요 길이가 최소값이 되는 거야. 요렇게 돼. 여기가 X 됐을 때. 이해돼? 이해되나? 너 안 되지? 아니, 요 합은 요거 더하기 요게 되는 거 아니야. 뭔데요? 그럼 그래 봐. 요거의 두 배가 되는 거 아니야. 무조건 두 녀석의 벡터의 합은 두 녀석의 중점을 지나잖아. 그건 상관없어. 아, 요게 px x로 바꾸자. xp xq 똑같잖아. 지금 이건 뭐야? 방금 px 뭐였지? qx 이렇게 했어? px가 이거지? qx가 이거잖아. 반대로 오면 이렇게 올 거 아니야. 어차피 똑같아. 상관없어. 알겠지? 그래, 아무튼 이렇게 됐지? 그럼 요거의 최소값은 요 길이, 얘가 제일 짧잖아. 요거의 두 배가 되거든? 이제 응용을 하는 거야. 보자. 지금 이렇게 문제 내야지. 순분으로 문제 내는 놈이 어딨냐, 세상에? 또 다른 거 하나 보자. 만약에 이렇게 됐어. 이 녀석의 최소값이지. 그럼 우리는 3으로 나누고 3으로 대해주면 알겠니? 돼, 안 돼? 돼? 그러면 이렇게 돼 있지? 그럼 여기에서 잘 봐. 요게 지금 X지? 요 점이 PX에 얼마가 곱해졌니? 2가 곱해졌다면 요 세 칸 나눠서 요 점이야, 요 점. 이 아니라 맞아. 요 점이야. 맞지? 네 분점이지? 그럼 요 길이, 요걸 어떻게 하니? 요게 3분의 2 px, 맞지? 3분의 1 qx, 요거지? 여기 1대 2로 나누니까. 요 녀석의 몇 배? 3배를 구하라는 거야. 알겠니? 그럼 어떻게 돼? 여기에서 여기까지 제일 짧은 거는 요 길이지? 맞아냐? 여기가 x일 때 요 녀석의 3배 곱하기 3, 요게 정답이 된다는 거거든. 알겠니? 앞으로 이 문제가 나오면 벡터인지 잘 봐야 된다. 됐어? 자, 보자. 아무튼 문제. 자, 이 긴 게 꼭 이 문제가 나오라는 부분 없잖아.
이 위에 거 나오고 묻는 것만 다르게 나오면 굉장히 어려워지기 때문에 미리 조심해라는 소리예요. 그치? 여러 개로 물을 수 있다. 근데 얘 선분이기 때문에 쉽습니다. 자, 좌표 공간에서 그림을 한번 그려볼게요. px 저 녀석의 제속값. 자, 문제 읽어봐. 지금 요 말이야. 요렇게 됐는데 여기 평면이다. 맞니? 평면이 요렇게 되는데 요 점이 p야. 요 점이 뭐라고? q. 왜냐면 이 평면이 알파거든. 요 길이보다 요게 더 길다 이 소리잖아. 이게. 그래서 요 점이 얼마라고? h인데 314라는 소리 아니야. 어차피 다시 합니다. 그때 요 녀석 넓이가 얼마라는 소리야? 6루트 5라는 소리죠. 자, 그러면 산수가 살짝 있기 때문에 자, 이거 뭐 필요 없어. 한 요 정도 있어도 가능하겠다. 자, 그림이다. 이는 평면이 있었어요. 얘는 평면이 있습니다. 이 평면 위에 P가 있어요. 이렇게 P. 이 평면 위에 Q가 있습니다. 맞아요? 이 평면의 식은 2x-2. 아무튼 요거다. 됐니? 요 직선을 옆에 평행한 같은 평면으로 이렇게 잘라서 봅니다. 알겠니? 얘를 이렇게 수직으로 내렸다. 요 점이 h고 얼마입니까? 314. 이렇게 되죠. 자, 요 직선이 2-x는 2분의 y-3은 2분의 z 이렇게 되겠죠? 요 점을 뭐라고 넣을까? t로 넣읍시다. 그럼 요 점은 어떻게 되지? p란 점은 2-t 가능해요? 약간의 산수입니다. 이거 안 하고 대학 갈 생각하지 마. 2t 플러스 3 또 2t 이렇게 되니? 됐니? 그럼 여기서 점 빼기 점 요거의 방향비를 구해야 되겠지. 여기서 요걸 빼면 방향비가 된단 말이야. 여기 얼마야? 여기서 이걸 빼. 마이너스 1 마이너스 t 콤마 맞지? 돼요? 또 2t 플러스 2 맞지? 또 2t 마이너스 4 이렇게 되니? 근데 여기 보니까 이 평면의 법선 벡터가 요 앞에 있는 개수지. 요거 얘가 지금 1 마2 1 이렇게 되지? 이렇게 되니? 그럼 얘랑 평행하지? 평행하면 어떻게 씁니까? 마이너스 1 마이너스 t 2t 플러스 2 맞지? 2t 마이너스 4는 s배에서 1 마이너스 2 1 이렇게 써줄 수 있니? 평행하니까. 그래서 얼마? 마이너스 1 마이너스 t는 s 2t 플러스 2는 2t 마이너스 4는 얼마입니까? s 두 녀석 빼 얼마? 6은 s는 얼마? 마이너스 2 맞니? 그러면 s 마이너스 2면 t가 얼마? 여기 마이너스 2 넣어봐. 그럼 마이너스 2 넣으니까 t는 1이지? 검산 여기다 넣어봐. 마이너스 1 마이너스 1은 s 마이너스 2 맞지? 맞아 떨어지지? 그러면 ts 구했지? 그럼 요 점을 구해. 요 점은 얼마니? 여기 1로 1, 맞지? 5, 이렇게 되니? 그럼 요 녀석 길이를 구해. 점과 점 사이 거리 공식 2의 제곱 더하기 4의 제곱 더하기 2의 제곱 얼마야? 24? 맞지? 이렇게 되겠지? 됐니? 그럼 이제 여기 보자.
요렇게 내립니다. 됐어? 이 넓이가 6루트오라 그랬지. 그럼 이렇게 또 가면 요 길이가 높이가 되겠지. 맞아? 그럼 넓이 공식 2분의 1 곱하기 밑변 루트 24 맞지? 곱하기 요 길이를 L이라고 할까? L 얘가 얼마라고? 6루트 L은 루트 24분의 맞지? 2 곱하기 6루트 이렇게 나옵니까? 그럼 나눌 거 나누자. 4로 나누면 얼마? 6이야? 네. 루트 6으로 나누면 루트 6으로 바뀌어서 루트 30 이렇게 나오겠네. 근데 여기서 여기까지 길이는 루트 30 이렇게 나옵니다. 됐니? 자, 여기서 한 가지 조심해야 될 게 있습니다. 이 녀석이 직선이지. 이 직선의 방향비는 얼마니 지금? 마이너스 1, 2, 2 이렇게 되지. 요 밑에 마이너스 1, 2, 2 이렇게 되지. 되는데 이 녀석의 법선의 벡터는 어떻게 되니? 1, 마이너스 2, 1 이렇게 되지. 두 개의 내점을 취하면 어떻게 나올까? 이 각이 나온단 말이야. 이 각. 얘는 1로 가고 얘는 1로 가니까 잘 안 돼. 얘는 직선이니까 평행선 따라가는 거고, 네? 얘는 뭐 법선이니까 이 각이 나온다고 두 개가 이루는. 네? 그래서 공식이 뭐였지? 코사인 세타는 맞아? 루트 이거 크기분의 이거 제곱 더하기 이거 제곱 더하기 3 맞아? 이거 크기가 얼마야? 루트 6 이렇게 되니? 이거 제곱. 그래서 요거 곱하기 요거 내적 마이너스 1 맞지? 마이너스 4 얼마니? 마이너스 3 그러면 얘는 얼마니? 마이너스 이렇게 되니? 그럼 우리는 이게 계산이 된 게 아니라 이게 옆불대가 계산됐지. 그럼 이 각은 똑같겠죠? 뭐 어떻게 됐다고? 6분의 1이라고. 지금 이렇게 생겼잖아. 루트 6분의 1이라고. 코사인은 이게 6이면 이게 1 이렇게 되겠지. 이건 루트 5 이렇게 될 거 아니야. 돼요, 안 돼요? 됐지? 그럼 우리 구해냈습니다. 뭐, 이 길이가 얼만데? 루트 30에 해당되는 거지? 그럼 요 길이는? 여기에 루트 5분의 1을 곱해주면 되겠지? 루트 30에 루트 5분의 1을 곱해주면 되잖아. 그럼 얘는 루트 6이 나오니? 맞아? 얘는 몇 루트 몇? 루트 24, 4, 6, 24, 2루트 6이지, 그치? 그래서 문제에서 지금 여기서 묻는 건 뭐야? 요 위에 점을 뭐라 그랬지? x라 했지? px 더하기 qx 선분이다. 이게 최소값이지. 선분의 최소값은 쉽습니다. 얘를 대칭시키는 거지. 이걸 p-라고 하면 얘랑 이렇게 연결시키면 요렇게 돼서 합동돼서 맞지? 요 길이 더하기 요 길이가 이 길이랑 같아진다는 거지. 이게 제일 짧아지는 고등학교 1학년 직선의 방정식 첫 부분이지. 점과좌표. 되니? 그럼 얘는 이렇게 이 길이를 구하라. 이 길이의 제곱을 구하라 그랬네. 이 길이의 제곱을 구하라 그랬다. 최소값이 m이니까. 그럼 제곱이니까 요거 제곱이 얼마니? 30. 맞지? 더하기 요거 제곱은 이 길이가 요게 지금 2루트 6 이렇게 될 거 아니야. 맞잖아. 요거 제곱 더하기 요거니까 5루트 6의 제곱 이렇게 되는 거지. 25 곱하기 6이 얼마야? 150. 요거 더하면 얼마입니까? 그래서 요게 뭡니까? 정답이 됩니다. 그죠? 우리는 이걸 잘 안 물어 알겠니? 아까처럼 벡터 이렇게 물면 중점에서 가장 가까운 거, 이렇게 하면 3등분점에서 가장 가까운 거. 얘가 3이 왔다 그러면 2대 3, 3대 2로 나누는 점에서 가장 가까운 점 이렇게 해줘야 된다. 알겠습니까?